దేశ సేవలో అమరుడైన ఓ జవాను చివరి కోరికను ఆయన సహచరులు నెరవేర్చారు. ఆయన సోదరికి తామంతా అన్నయ్యలుగా మారారు. దగ్గరుండి వివాహం జరిపించి ఆశీర్వదించారు. సైనిక దుస్తులతో వెంట నడుస్తూ వధువును మండపానికి తీసుకొచ్చారు. ఇది చూసి అక్కడున్న అతిథుల కళ్లు చెమర్చాయి. హిమాచల్ ప్రదేశ్ లో జరిగిన ఈ ఘటన వివరాలు చూస్తే హిమాచల్ ప్రదేశ్ చెందిన ఆశీష్ కుమార్ సైన్యంలో సేవలు అందిస్తూ అరుణాచల్ ప్రదేశ్ లో అమరుడయ్యారు. మరణించే ముందు తన సోదరి గురించి సహచరులకు చెబుతూ ఆమె వివాహ వేడుకలో తాను లేని లోటు కనిపించొద్దని, తన స్థానంలో ఆమెకు సోదరులుగా వెళ్లాలని సహచరులను కోరుతూ తుది శ్వాస వదిలారు. తాజాగా ఆశీష్ సోదరి ఆరాధన వివాహం నిశ్చయమైంది. తన సోదరుడితో కలిసి పనిచేసిన సైనికులకు ఆరాధన ఫోన్ చేసి తన వివాహానికి రమ్మని ఆహ్వానించింది. దీంతో ఆశీష్ సహచర సైనికులంతా హిమాచల్ ప్రదేశ్ లోని భార్లీ గ్రామానికి చేరుకున్నారు. వివాహ తంతులో భాగంగా వధువును ఆమె సోదరుడి మండపం వద్దకు తోడ్కొని రావాల్సిండగా ఆశీష్ సహచర సైనికులు ఆరాధనకు సోదరులుగా మారారు. ఆరాధనలు మండపానికి తోడ్కొని వచ్చారు. ఈ దృశ్యం చూసి అతిథుల కళ్లు చెమర్చాయి. ఈ వివాహానికి సంబంధించిన వీడియో ప్రస్తుతం సోషల్ మీడియాలో వైరల్ గా మారింది.